কেনে? আমি হটাইবা, বুঝছো নি? তুমারে আমার বাড়ির সিস্টেমে হারাইয়া, এরে, একবারে রানী বানাইয়া রাখ, বুঝছো নি? অউ আশায় তো তুমার লগ ধরছি আমি। ও সোনা মাই, যে সুন্দর মাতো তুমি। আরো সুন্দর সুন্দর মাত জানি আমি। এরে, এক কাম করো, আইউক্কা, এসে আমার মালিক আইবা। ওই, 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 আসসালামু আলাইকুম বিয়াই সাব। ওয়ালাইকুম সালাম, হ বিয়াই সাব। হ্যাঁ? হ বিয়াই সাব, তাইন কেতে? তাইন, ভুল বুঝবা না বিয়াই সাব। তানরে আমার খুব পছন্দ অইছে। তানরে লইয়া সংসার করতাম চাইরাম। ছি, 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 বিয়াই সাব, এরে ঘরো জুয়ান ফুয়া, ফুয়ার বউ, তারা কিতা মানবো নি? হায় রে হায়, তারারে মানাইয়াউ বিয়া করমু। তার মানে এখনো আপনে বিয়া করছইন না, নায় নি? জি না, বিয়া করলে সিস্টেম করা লাগবো। সুন্দর আছইন তো, কইন্যা বেটি, বিয়াত তুমি রাজি নি? জি অয়, তানে আমার পছন্দ অইছে, আমি তো এ বিয়াত রাজি। বালা করিয়া বুঝিয়া কও, তান ঘরো কিন্তু আবার ঝামেলা আছে। হায় রে বা বিয়াই, তুমি আমার বিয়াই, শত্রু নায় তো। তুমি আমারে ভয় দেখাও কেনে, তুমি আমারে সাহস দিতায়। সাহায্য মারাইও না মিয়া, সুযোগ পাইলে জাপটা মারি দিমু। যে সুন্দর বেটি। ও বিয়াই, হ্যাঁ? কিতা চিন্তা করো? সাহায্য করতায় না নি আমারে? 100 বার সাহায্য করমু, কইন কিতা সাহায্য লাগবো? আমি এতিম, মা নাই, বাপ নাই, বুঝছো নি? বউ এগু আছিল, দেখছো না? টাটা ফুটি মরি গেছে। আমারও সেম অবস্থা, জনম দুঃখী কপাল পুড়া। এর লাগি তো আপনার বাড়িত লইয়া রওয়ানা অইছি, আপনে আমারে ঘর গাঁঠ লাগাইয়া দিবা। ইনশাআল্লাহ। এখন কইন কিতা করা লাগবো? না, কইতাম চাইরাম, দুইটা দিন আপনার বাড়িত আমানত হিসাবে তারে রাখতাম চাই। কুনু সমস্যা নাই, আস্তা জীবন রাখতা পারইন। মন্তাজ আলী আবার নানি সাইফস্তর আমানদার। আলহামদুলিল্লাহ। এরে হুনরায় নি, তাইন অইলা আমার বিয়াই, বড় ভালা মানুষ। পারবায় নি ইমান খানরে জাতা মারি ধরিয়া লইয়া দুইটা দিন থাকতায় তান বাড়িত? পারমু ডার্লিং, তুমি কুনু চিন্তা করিও না, আমি কিন্তু আবার সতী নারী। এর লাগি তো তুমারে আমি বগাই আনছি। এরে, তুমি এক কাম করো, তুমি তুমার বাড়িত যাও, গিয়া তুমার ফুয়ারে আর ফুয়ার বউরে রাজি করাইয়া আমারে ঘরো তুলার ব্যবস্থা করো। ওই, এরে, ও বিয়াই, তুমার গেছে নায় নি, আমানত করিয়া থইয়া যাইরাম, বুঝছো নি? আমি আমার বাড়িখান ঠিক করিয়া আইরাম। আচ্ছা, কুনু সমস্যা নাই, যাও, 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 নিশ্চিন্তায় থাকো, আমানত। এরে, ই বুড়ারে কিলা দেখলাই। ইয়া আল্লাহ, কইও না। কেমনে কেমনে যেন আমি ফটি গেছি, কইতাম পারি না। মালিক, লাল নীল মশারির তলে কিলা গো ভাবি ঘুমাইবায় লাল। হায় রে হায়, হায় রে হায়, কুন গুলামর ফুয়ায় ডাকাতিটা করলো? আমার বেটি গুতা লইয়া কই যে গেল দেখো চাইন রে। ঘরো যে থইলাম বেটি গুতা লইয়া কই গেল রে? আল্লার গজব পড়বো, যে কেউ নিছে আল্লার গজব পড়বো, আমার খান্দাত লাগি যিবো গিয়া। হায় রে হায়, নাই, ঘরো দি চাইতে লান দুখ লাগে, বুক ধরানি যায় না। নাই, নাই, তুকাইয়া পাইতায় না, তুকাইয়া পাই। আব্বা, কান্দো কেনে বা? কিতা অইছে তুমার? আইছে নি রে পুত রে। কিতা অইছে বা? এই হারামির বাচ্চা, তুই কই আছলে সারাটা দিন থাকি? আমি তো বারে আছলাম, কিতা অইছে? কান্দো কিতার লাগি কইতায় তো। কান্দিরাম নি সাদে। বেটি নাই, বেটি কই গেছে গি রে বাবা রে? আব্বা রে বা, কুন বেটির কথা কইরায়? কামর বেটির কথা কইরায় নি? দুর গুলাম ফুয়া, ইলান কইস না, কামর বেটি, কামর বেটি। এ রে, ওই, অতানর কথা কইয়ার, বুঝছস নি, ঘরো আইয়া দেখি তাইন নাই, কই যে বারইয়া গেলা, কুন হারামিয়ে লইয়া গেল? আব্বা রে বা, আমি কিচ্ছু বুঝরাম না, হি? কামর বেটি কই গেছে গি, তুমি এমন কান্দন কান্দিরায়? আমার মা যেবালা মারা গেছইন, ইবালা তো ইলা কান্দিছো না। ইখানো সন্দেহ লাগে আমার, ঘটনা কিতা কও? বাবা রে, পুত রে, বতাই রে, ইখানো সন্দেহর কিতা বেটা? এ রে হুন, দুনিয়ার সবতা ভুলা যায় রে বাবা, কিন্তু মায়া ভুলা যায় না। একটা কথা আছে নি, পাখি যখন উড়ে যায়, নিচে থাকে ছায়া, মনের মানুষ দূরে গেলে লাগে খালি মায়া রে বাবা রে। বেটি গেছে গি, আমার খালি মায়া লাগে, কই যে গেল হারামির ফুড়ি। আব্বা, মুখখানতা বন্ধ করো, বুঝছো নি? ই বেটি গু গেছে গি ভালা অইছে, নাইলে তো কুন ঘটনা ঘটাইলায় নে তুমি। দূর রে বেটা, দুর্ঘটনা ইখানো কিচ্ছু নাই রে। হুন রে বা, পুত রে বা, এ রে, বুঝার চেষ্টা কর। তোর মায়ে যেলান নানি মজা করি তরকারি রান্ধতো, অলা বেটি গুতা রান্ধতো মজা করি। তোর মায়ে যেলা কাপড় ধইয়া দিলে, ওগুলো তো ময়লা থাকতো, অলা বেটি অলান ধইয়া দিতে, বুঝছস নি? আর বেটি গুতার লাগি বাবার একটা স্বপ্ন আছিল রে পুত। কিতা স্বপ্ন আছিল আব্বা? হারামির ফুয়া দেখো, চোখ দি চার কিলা, বুঝলে আমার গিলিয়া খাইলিবো। এই বেটা, বাদ কুনু স্বপ্ন না, বালাউ। তুমার কথাবার্তায় বুঝা যার না, ইখানো বালা কুনু স্বপ্ন আছিল, বুঝছো নি? গেল গুয়া, গেল গুয়া, ভাই, এক গুয়া। খারাপর ফুয়া, বাপর লগে চউখ রাঙ্গাইয়া মাতস। ও আব্বা, তুমার চরিত্র যে বালা, এর লাগি তুমার লগে মাতি। মাততে না, বাপর চরিত্র, ফুয়ার কুনু চরিত্রও নাই কি গাঁও। ওই, ওই, এর লাগি তো দেখিয়ার, কামর বেটি কই গেছে, কিগুর লাগি কান্দিরায়? আমার একটা জিনিস চিন্তা করি বুঝিয়ার না আমি। এর লাগি তো কই তুমি বুড়া বেটি খেদাইয়া কেনে জোয়ান বেটি রাখছো কামো, তুমার যে মতলব খারাপ। আস্তাগফিরুল্লাহ, আস্তাগফিরুল্লাহ, মাতিস নাই বেটা, মাইনষে হুনলে কিতা কইবা বে? ধুর বেটা, মুখ বন্ধ কর, খারাপর ফুয়া। এক কাম কর, ওখানো বহ, বুঝছস নি? তুই বেটিরে যদি দেখস না নি আশপাশ আইছে, তাইলে বেটিরে ঘরো আরাস বাচ্চা খাওয়াইস, তোর মার বয়সী বেটি, আর কামলা বেটি কইস না। আমি গিয়া দেখি দেন সাইড। না, না, আব্বা তো একলা গেলাগি। যদি অঘটন কুনতা ঘটাইলেন, আমি যাই। ও আব্বা, আব্বা। কোন দিনে কামর কাম করলাম, কোন গিয়া বুমারে দুয়ারে গিয়া ফিটিং দিলে। ও বৌমা, ও রে, ও। এ আব্বা। ও ভাই, শুনি ঘরো আইউক্কা। না, ঘরো যাইতাম না। ঘরো গিয়া বৌমারে কষ্ট দিতাম না নি। অউ দেখো বৌমার মুখর বায় চাইয়া, হায় রে হায়, মুখ শুকাই গেছে, চউখ ভিতরে দিয়া হামাই গেছে। না, না, এই বেটিরে কষ্ট দেওয়া যাইতো না। ই কিতা কও আব্বা, আমি তো ঠিক আছি। ওই রে গো মাই, তুমি কইবায় ঠিক আছো, আর আমি মানি লইমু? জি না, ইতাও নায় বেটি আমি। তে আর কিতা করবায়? ঘরর কাম তো তাইনউ করা লাগবো, আর কেউ আছে নি? আছে, আছে রে হুনো। তুমার আর বৌমার অনুমতি পাইলে তাইনরে লইয়া আইমু। তাইনরে লইয়া আইবা? তাইন আবার কে? হা, বাজান, টেনশন নিও না। তাইন না, কামর বেটির কথা কইরাম, এরে হুনো। বৌমার বাপে কইছইন, তান গেছে এগু কামর বেটি আছে। আব্বা, কামর বেটি লাগতো নায় বা। ঘরো যা কাম, হিতা আমি একলাই পারমু। ও, না, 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 এরে হুনো। অত কাম তুমারে একলা করতে দিতাম নায় গো মাই, বুঝছো নি? আল্লাহ বেজার অইবো বেটি। আব্বা রে বা, আমি একটা জিনিস বুঝলাম না, আমরার ঘরো অত কাম কিতা? তুমি ইতা বুঝবায় নি মে, ঘরো কামর বেটির দরকার। এরে, বিয়াইয়ে কইছইন কামর বেটি দিবা। জানি না দুই বিয়াইয়ে কুন কাহিনী কররা। এই, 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 খবরদার কইলাম, কাহিনী কিতা কস? আমার ফিরিস্তা লাখান বিয়াই, আর আমি কিতা, ইটা তো তুমরার চউখর সামনে তুমরা নিজেউ দেখরায় বেটা। আহা, রাগ করিও না, বাদ কিচ্ছু কইছি না বা, ঘরো কামলা বেটির কুনু দরকার নাই। আরে বাজান, তুমার দরকার না লাগলে আমার দরকার আছে, বুঝছো নি? ইতা যেতা কামর বেটি হকল সময় মিলে না। আচ্ছা, ই বেটিরে তুমি দেখছো নি? ওই, ওই, দেখিয়া শুনিয়া চয়েস করি লইয়া আইছি। লইয়া আইছি মানে? লইয়া আইছি না মানে, থইয়া আইছি। আল্লায় জানইন তুমি কিতা মাতরায় আব্বা। এরে হুনো বাজান, অত জেরা না, আমার বাড়ি, আমার ঘর, আমার নিয়মে চলবো, বুঝছো নি? কুনু বেটার কথা ইখানো চলতো না, অউ কইলাম, শেষ কথা। আব্বা, রাগ কইরো না, তুমি যেতা চাও, অতই অইবো, অখন ঘরো আও। না গো মাই, অখন ঘরো যাইতাম নায়, বিয়াইর লগে মাতিয়া সিস্টেম করি লইয়া আইমু, বুঝছো নি? বুঝলাম না, বেটার ভাব সাবটা কিতা? অইছে রে সোনা, তুমার অততা বুঝা লাগতো না, ঘরো আও। চণ্ডীদাসের মতো প্রেমের বড়শি বাইতে চাই, যে আমারে আপন করে বুকে দিব ঠাই। হায় রে, সেই রকম এক রজকিনী চাই রে আমি চাই। চাইতায় কিতা? তুমার সামনে তো রজকিনী। চাই না আমি রাজার রাজ্য, চাই না আমি সিংহাসন, ভালোবাসার জন্য আমি চাই যে একটা সুন্দর মন। বেহেশতের হুর চাই না আমি, মাটির একখান মেয়ে চাই, তার মনেতে বুক মিলাইয়া প্রেমর স্বর্গ গড়তে চাই, যে আমারে আপন করে বুকে দিব ঠাই। হায় রে, সেই রকম এক রজকিনী চাই রে আমি চাই। মন্তাজ আলী রে, হ্যাঁ? আমি দেখরাম বুড়া কালো উড়া ভাঙ্গে বাইরে, আর রং যে লাগছে মনো, তোর তো বয়স 60-70 অইছে না রে, মনে অয় তোরে যে 18 না 17 বয়স অইগেছে। ইয়াল্লা, এক বিনা লাগাই রে, ওই দেখ আমার রঙ্গর ডিবি আমার লগে। শাকালাকা বুম বুম, সই করা, সই করা। দূরো চাইলে কিতা একবার মানুষ খাই যায় নি না গলি যায়, দেখি না কেনে। চকুর একবার দুষ কিতা, দেখলে কিতা দুষ অইবো, দেখি না কেনে। এ রে, এ মন্তাজ আলী, মন্তাজ আলী রে, কুন বাগানর ফুলটা ছিড়িয়া লইয়া আইছো? ও কদরি, জান নাই জানো, মুকামো পাঁচটা বাত্তি জ্বলের, বুঝছস নি? নিবা বে, আগো গুন নিবা। ইয়াল্লা, ফাতলামি জানলে না রে বা কদরি, কইলাম, ও বাচ্চা, অনো আত লাগা, অনো আত লাগা। ইয়াল্লা, ইয়াল্লা, ভূমিকম্প। ওই, ডঙ্গর মাত বাদ দে, অখন অইছে কি বাইরে নানি, একটা বিপদ থাকি বাঁচা রে ভাই। কিতা বিপদ বে? আমি কদরি জালি আছি, কিতা তোর বিপদ আমারে ক চাই? ও ফুলটা আরক গাছ থাকি পাড়িয়া আনছি, দিতে দিতে। অখন চাইছলাম কি তোর গেছে আমানত দিতাম ভাইয়ে। ইটা তো বিষয়বস্তু আমি রাখি না রে ভাই, তুই তো কইয়া ঠেকাইলিছস আমারে। আচ্ছা, সমস্যা নাই, তুই জবান যেহেতু ছাড়ছস, লাখর জবান ফালাইছস, আতানা বানাইতাম নায়। ঠিক আছে, সমস্যা নাই, আমার গেছে থাকলে আয় আনামতো থাকবো। বুঝছো নি তুমি কুনটা? বুঝছি। আইয়া বুঝছো না কাদরিস। অখন যে কথা ভাইয়ে কইতাম চাইতাম, তানরে নানি তিনখান দিন তুমার ঘরখানো জাগা দিবায়। খবরদার অইলে কিন্তু নানি কুনু নজরে চাইতে পারতা না। আমার হকলতা ঠিক করি আমি 3 দিনর ভিতরে তানরে আমার গেছে আবার নিমুগি, আমার যে সুন্দর লকটন ফুল। দূরো, দূরো, বন্ধু মানুষ কিতা যে মাতো, দেখবে না, আয় আন্তাজ আছে নানি আমার সম্পর্কে তোর? আমার ইতা কুমতলবি কুনজরি চাওয়ার ইতা আমার সময়ও নাই রে ভাই। আমারও মসজিদ আছে, আর বাড়ি আছে, আর তসবি আছে, আর রাত আছে, আর আমার চার পেয়ালা আছে, আর দুধ আছে। আমার ওতা চাওয়ার সময় নি রে ভাই, ক চাই। ইতার বয়স রইছে নি, সমস্যা নাই। তুই কইরে 3 দিন, 3 দিন নায় রে মন্তাজ আলী হে রে, তুই 3 মাসও রাখ। তোর আমানতর খেয়ানত আমি করতাম নায়, কুনজরে চাওয়া তো দূরর কথা। এরে, হ্যাঁ? তান মাত হুনিয়া আমার তানরে যে পছন্দ অইছে। পছন্দ অইছে মানে? ইয়া আল্লাহ, এ পছন্দ, হে পছন্দ নায়। মানে, তাইন মানুষ হিসাবে বিশ্বাসী আছইন, ইখান মনো অইছে। তে অখান কইও, ইতা কইয়া নু হাত লড়াইলি যায়। এরে, ও মন্তাজ আলী, তুই কিতা লাগি খামোখা ক চাই আমারে সন্দেহ কররে? আমারে সন্দেহ করিস না, আমি তোর বন্ধু মানুষ বে, বাল্যকালো তোর লগে পরিচিত মনো আছে নি? ঘুমটা ফিন্দিয়া যে দৌড়িতাম সেলেট লইয়া বাট্টি স্যার আইবার আগে, আর ছুটি অইলে দৌড় দিতাম বড়ই গাছো, ওতা ভুলি যাসনি নি? হায় রে হায়, তানরেও আমার পছন্দ আইছে রে, বালা লাগে কথাবার্তা। দূরো, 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 কদরিছ, ইতা মাত বাদ দে। ইখান মনো নাই নি, বড়ই চুরি করতে করতে যে একবার বাতি গেছলে, বাতি গেছলে অখন ইতা মাতে যাইস না, বাদে তুই বিপদো পড়বে। অখন রে বাবা, ইতা নি যেখান কইতাম চাইরাম, আমার তানরে তুই তিনখান দিন রাখিস রে বাবা, ইগু সমঝাইয়া দিলাম রে। আচ্ছা, আচ্ছা। তুমি তার গেছে থাকো, আচ্ছা। আমি 3 দিনর ভিতরে আইয়া তুমারে নিরাম, আমি হকলতা জিজ্ঞাসা করি, বিয়াইয়ে তো আবার দেখলে কি বুঝো না নি, এমনে এমনে না আচ্ছা, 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 চিন্তা করিস না, যাগি, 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 যাগি। গেলা তুই যাই গেলা তা। তুমি খেয়াল করি যাইও। আচ্ছা, যাইগি। যাও। দেখি যাগি বাবা। বে, হবা বিদায় লইতে। যাইগি। টাটা। টাটা। আচ্ছা, মামি। কিতা মনো কররায় কথার মাঝে? ইতা যে শয়তান, এ বুড়ারে তুমি চিনছো না, আমি চিনি। তুমি অউ খাঁটি মধুর লাগাল পাইছো, ইগুর লগে চিনি মিশাইল, ইগু খাঁটি মধু নায়, যে শয়তান ইয়া টিকি মারি ধরিয়া মারি ফালাই দিবো। ওই, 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 মারি লিবো। ইয়া আল্লাহ, তে অখন কিতা করতাম? তুমি আমার লগ ধরছো, তুমি আমার লগে থাকো, থাকবায় বালা, খাইবায় বালা, রাজরানীর লাখান তুমারে আমি রাখমু, কুনটার অভাব অইতে দিতাম না, তুমি চিন্তা করিও না। সমস্যা নাই। তুমার মাত কথা আমার বালা লাগছে, তুমি মানুষ হিসাবে কিন্তু একবারে পারফেক্ট। পারমেন্ট কুনু জামাই উমাই আছইন নি তে? না, কেউ নাই। আল্লায় বাঁচাইছে। আচ্ছা, ধরো, ধরো, আর ধরো। আইও, তোর কপাল আল্লায় দিলাইছইন দিয়া। এই রে, আল্লাহ। হায় রে, হায়, হায়। ও ভাইসাব, একটু হাড়া অইন রে বা। কিতা অইছে? কিতা কইতা কও দেখি। এরে ভাইসাব, ও বাদি যাইতে সময় একজন মাঝ বয়সী মহিলারে দেখছইন নি সুন্দর লইয়া? তান ফিনো হলুদ গোলাপি শাড়ি নি, ডুরা ডুরা। জি ভাইসাব, জি, একবারে ঠিক কথা কইছইন, নাক মুখ একবারে চুরিরে কান্দার ভাইসাব। পাতলা গড়গটর, চেহারার মাঝে চেহারা মায়া নাই নি? একেবারে হুবহু কইলছেন আপনে। তানরে আপনে দেখছইন নি? না রে ভাই, স্বপ্নেও দেখছি না। দূর মিয়া, যদি না দেখো তুমি মিয়া, তাইলে এত সুন্দর করি তান বর্ণনা নিখুঁত ভাবে দিলায় কিলান? ইতা সব মৌলার লীলা খেলা, কিন্তু আমার কুনু ক্রেডিট নাই। ভাইসাব, এরে হুনউক্কা, আপনার কথার মাঝে আনি তা রহস্য রহস্য লাগে। হ্যাঁ, বাল্লাই বাল্লাই তো জাগা মতো পৌঁছি গেছো, এর লাগি রহস্য রহস্য লাগে, নায় নি? জাগা মতো পৌঁছি গেছে, এর মানে কিতা ভাইসাব? আচ্ছা। ও বিয়াই সাব, এরে গেছে কি ধরিয়াও রাখতাম পারছি না। আচ্ছা, না। তেমন তো জানি, কিতা গেছে কি? আপনি কইন। না, না, আমারে জিকাও, কিতা গেছে? যা, যা, যা। কিতা অইছে? রাখতে পারছো না? রাখতাম পারছি না বিয়াই। আমার কুনু দুষ নাই, চেষ্টা করছি, রাখতাম পারছি না। ওটা মাতলে অইবো নি বা, হাল্লা দেখরায় নি? লাঠি দি বাড়িয়ে মাথা ফাড়ি ফেলাই দিমু। খোড়া খানোর। ইয়াল্লা, ইয়াল্লা, বিয়াই সাব, এরে হালাউলা কইন না জানু, লাগাম ছাড়বা না, আমার কথা বুঝার চেষ্টা করুক্কা। এরে আমি কিচ্ছু বুঝতাম চাই না। চুর চুরটা বেইমান কেন? হিসাব আমারে কিতা কইছে? আমি খুব সাব্যস্ত একজন আমানদার, নায় নি? আমার বেটি দি। কইছে খান ঠিক, বিয়াই অইলে আমার বুকুত ধাক্কা মারি আমারে থইয়া গেছে গি। আল্লাহ বেইমান, ওটা কইলই বলি। তোর বুকুত ধাক্কা মারি গেছে গি, অখন তোর ফুড়িরে নানি, আমি বুকুত ধাক্কা মারি বা বিদা করি দিমু। ওগুলো লইয়া যাইবে। ইয়া, ইয়া, উন্নত, উন্নত। না ভাই, আরে, আরে, ইয়া, ইয়া, ইয়া। কিতা কও চাই? ইলাখান আমারে লইয়া আর রাস্তায় রাস্তায় কত ঘুরতায় কও চাই। দাদা, কিতা করবায় তে? আমিও তো একটা চিন্তার মাঝে পড়ছি। তুমারে লইয়া যদি বাড়ি যাই, আরি ফরি প্রতিবেশী কুনুকে দেখলে কই দিবো নু আমার বন্ধু তাইন বা অইন্য কুনুকে পাইলিবো বন্ধু সখিয়ে। তুমারেও খুয়াইমু, আমিও বেজবানি অইযিমু। অখন ইলাখান আর কতদিন লইয়া তো কুনু বাড়ি ঘরো উঠতায় না নি কও চাই। এক কাম করি না কেনে, তুমারে লইয়া শহরো যাইগি, সরো নায়, শহরর কথা কইরায়। ও এখান অইলো আর কি, ওই শহর, ওই, আল্লাহ, বুড়া মুখ লড় করা, মাথা তেরা বেরা। আমি চাইতাম তুমারে শান্তি রাখতাম, নিরাই রাখতাম, যাতে একটা পিঁপড়ায়ও লাগাল না পায়, কুন্তা না মারে। শহরো গেলে গিয়া আমরা কিতা শান্তি থাকতাম পারমু? তে শান্তি থাকবায় না নি তে, কত পরিচিত বাসা বাড়ি আছে নি? আছে না নি তে, টিনর সেট আইন আছে, কত সুন্দর সুন্দর টিনর সেটর ঘর আইন আছে। টিনর সেটর ঘরো রে সোনা, আমি গিয়া থাকতাম পারতাম নায়। আমি সব সময় থাকছি বিল্ডিং উল্ডিংও, বুঝছো নি? বিল্ডিং ছাড়া তো আমার থাকা সম্ভব না। যে ছাতো যাইমু গিনে, চিন্তা করিও না, বিল্ডিং বাল্ডিং পাইবায়, তবে আমি তুমারে শান্তি রাখতাম চাইরাম। ছাতো থাকতায় আমারে লইয়া, ইয়া মাবুদ, ছাতো থাকবায় কিলান, আর ছাতো নায়, ছাদো, ছাদ তো উদলা সুদলা জাগা, এনর মাঝে আবার থাকা যাইবো নি রাইত? আমার নিজর নু বিল্ডিং বাল্ডিং নাই, ও এর লাগি কইছি, ছাতো মনো করো যেছা থাকলাম আর কি। আর ইটা মনো করো কলোনি আর কি, একটু সুন্দর সান্দর করি গোছাই মাঞ্জাই মুঞ্জাই রাখলে একটু সুন্দর থাকবো আর কি। ধরা ধরা আরো পেপার পত্রিকা বস্তা বাস্তা দিয়া আরো সুন্দর হত মনে হাজাইয়া, চিন্তা করিও না, এবার তো আরামে থাকবা। ইটা কি জাতর মাত মাতো? আগে দেখাইলায় মুরগির রান, অখন খাওয়াইতায় ছাড়ায় ডাইল বিরান, অইবো নি ইতা, ফুসতো নায়। আল্লাহ মালিক, কিতা কইছি বুঝছো না? আগে আপাতত শহরো থাইকা নায় নি, গাঁও গেরামর অকলতা বাইরো রাখিয়া দরকার লাগে যা বেচাত আছে গাঁওর সবতা বেচিলিমু, বেচিয়া বিল্ডিং এখান কিনিলিমু শহরো। ও সোনার মা, ইটা কিতা কও? ওই, ওই, সম্পদ বালা আছে। আমি আসলে ওটা সম্পদ সম্পদর লোভ নাই। তুমি যুদি আমার লগখানো খালি থাকো না নি, আমি যেছা কলোনিত থাকতাম পারমু, যেছার বাড়ি কাম করিয়াও খাইতাম পারমু। তুমি কাম করি খাইবায় নি? আল্লায় বাঁচাইছে, আমার আর কাম করা লাগলো না। আমার জানখান বাঁচাইছো সুবহানাল্লাহ, তুমি। ও কিতা কও? আমি এখান কথার কথা কইছি রে সোনাই। হাছা হাছা কিতা আমি যেছার বাড়ি কামো হামাই যাইমু নি? আমার অত সুন্দর আত নষ্ট করি লইতাম কামো হামাইয়া। ওই, ও যেগর খালি লাগিয়া খালো অইযিবো, তে যাও। আচ্ছা, আমিও যুদি কাম না করি নানি, সম্পদ বেচাত আছে তো, থুড়া থুড়া করি গুনতাই গুনতাই বেশি বেশি খাইমু নে। এর বাদেও বয়স তো আর কম অইছে না, বাঁচমু আর কয়দিন। আতখান দেও না। মাইনষে দেখবা। আতখান দেও না। আল্লাহ, ইতা পরে আত লাগাইবায়। লাগানির তো বউত সময় কিতা মাখো আতো? যে গন্ধ করে। Ponds cream. গন্ধ না গেরান কইন? গেরান। গেরান, ওই, ওই। স্মেল। কিতা? স্মেল। চাউলর মেইল না গাছ কাটা মেইল? ইয়া আল্লাহ, সুবহানাল্লাহ, ইতা তুমি বুঝতায় না, গ্রামর মানুষ। আর বয়স অই গেছে, জোয়ান কালো কিমান লেখাপড়া করছো না, তার কিতা করবায়? আমারে গরণ্ড মূর্খ মনো করিও না গো। আমি বউত শিক্ষিত আছি জানো নি, এখনো তুমার মাস্টার ডিগ্রি ফুয়াইন্তে ইংলিশও ভরে পাইতা নায় আমার লগে, কলেজ ভার্সিটি কুন্তা বাকি রাখছি না, আমার লগে টক্কর ধরতা পারতা নায়, অরঙ্কত একবারে বেশ কম রাখাই দিমু তানর। আমি পুরা শিক্ষিত, তুমি বুঝো না তো, আমি আমার পড়ালেখা জানো নি কতখান? 2 পর্যন্ত পড়ছি। ক্লাস 2 নি? ইয়া সুবহানাল্লাহ, তুমি তো দেখরাম গফেরও। তে কিনিয়া খাইবায় কয়টা কও চাই? আল্লাহ, তুমি খানি লাগি চিন্তা কররায় নি, খানি লাগি চিন্তা করিও না, উপাস মরতায় না, দেখবায় নে। এক কাম করি, উঠি যাই, আইও। দেখি বারোইয়া চিনছি আর না, টমেটো একখান পাইনি। খারাপ আছে। আরে সোনা, আটাইতে আটাইতে তো তুমি একবারে শেষ করি দিলা। না। ভাই, আল্লাহ। আল্লাহ মানো, আল্লাহ মানো। বেটি লইয়া যাচ্ছি তো। এ, রুবেল। মাই গো, মাই। এ, বাবা, বাবা, বাবা। আল্লাহ মানো। আব্বা, কিতা অইছে বা? কুনু সমস্যা নি? উঠো। কিতা হুনতাম? খুদার কানো রে বাবা, তুমার বাপে আমারে ভুল বুঝরা, আমি কুনু দোষী না। এই ইমান খানোর মিছা মাতিস না, করলাম, ওই রে হুন। তুই যে কাম করছস, সাজা হিসাবে তোর হুনি তোর বাড়িত লইয়া যা। হট। বুঝলাম না আব্বা, তুমি কিতা কইরায়? বাজান, তুমি কুন্তা বুঝার দরকার নাই। খালি অখানউ বুঝো, বৌমারে আমার ঘরো আর রাখতাম না। ও আব্বা, দুয়ো বিয়াইর মাঝে আইজ কিতা অইলো? তোর হউররে পাইছে শয়তানে, আর আমি মাসুল দিলাম শয়তানর শয়তান। এই বুড়া, মিছা মাতিস না। শয়তানে পাইছে তোরে, আর ডাকাতি করছস মোর। আমার হউরে তুমার কিতা চুরি ডাকাতি করছে? বাজান, তুমারে কওয়া যাইতো না, ইটা শরমর বিষয়। আচ্ছা, মনো করো, তুমার হউরে আমার একটা আকিস বিড়ি চুরি করি লিছইন। আচ্ছা রে বা, আমি তুমারে আকিস বিড়ির বদলা এক প্যাকেট বেনসন কিনিয়া দিমুনে। হবে না, এই বিড়ি সেই বিড়ি নায়। তো কইতাম নি কুন বিড়ি, পাতার বিড়ি না মিসকার বিড়ি, কইতাম নি খুলিয়া। আল্লাহ রে জানে, ওলা কর গলার টিকনি মারি মারি ফালাইতাম। এই, কো আমার বিড়ি কিতা করছস? কই থইছস লুকাইয়া, না খাইলাইছস? লুকাইয়া থইছিও না, খাইছিও না, উড়াল দিয়া গেছে গি। ও মন্তাজ আলী রে, আমি বিশ্বাস করি না রে বা, বিয়াইয়ে রে। ইগু ডাকনা আলা বিড়ি না, ইগু আমার খুচা বিড়ি। এরে, ইতা কিতা চলের বুঝরায় নি? আমি সবতা বুঝিয়ার, দুয়ো মুরব্বি মিলিয়া কুন জাল বেজাল কররা। এ, খবরদার, খবরদার, খবরদার। জাল বেজাল খটাইবে না, জাল বেজাল তোর হউর। ফিরাই যাইতা গিরে সোনা রে। এ রে, বেশি মাতিও না, মশান খুলিলিমু বাদে। চুপ করো মিয়া, ফুড়ি লইয়া যাইবায় গি অইলে আমার বিড়ি দিবায়, আর নাইলে মনো করো তুমার ফুড়ি আর কুনুদিন আমার ঘরো আইতো না, কইলাম, হ্যাঁ। অয়, অয়, ইতা ঢং পাইছো। আমার জীবন লইয়া খেলা নেলা চলতো নায়। আমি হের জীবনর চিন্তা করতাম নায়। ও বেহায়া, লইয়া গেলে নি তোর ফুড়ি? বিয়াই, বউত অপমান সহ্য করছি, আর না কইয়া দিলাম, আয় তাইন গো মাই আমার লগে। উঠো রে বাবা। আরে উঠো রে বাবা। কান্দিও না রে বাবা। কান্দতাম না তে হাসিতাম নি? কান্দতাম না তে হাসিতাম নি? কত ভালোবাসতাম তো। বাবা, বুঝছি তুমি কিতা চাইরায়। আমি বিয়া করা লাগতো নায়। তুমারে বেটি এগু আনিয়া দিমুনে, তুমারে বিয়া দিয়া দিমুনে রে ভাই, এরপরে আও বাড়িখানে আও। না, অইতো না। আমি যারে চাই তারে যদি না পাই, ই জীবন আমি আর রাখতাম না। ই জীবন দিয়া আমি কিতা করতাম? আমি কত বড় ধাক্কা দিল, কম মায়া করতাম, নিজে না খাইয়া নিজে খাওয়াইতাম। কিতা বাবা, না, কান্দো কেনে? আয় রে বাবা, রুবেল রে, ও কুদার। ও ভূত রে। কিতা অইছে রে? আমারে কও, আমি চাচা, মরি গেছি রে। মরলে তো এই হাক্কার হে। ওই আমি মরতাম, হায় রে বাবা রে, বুঝো না কেনে? বও, না বও। আমার আত্মা মরি গেছে, আমার আত্মা মরি গেছে, খালি বডি আছে, বডি আছে। যাও রে বাবা, ফেমানি বন্ধ করো। আর কিতা অইছে তুমি বুঝরায় না নি? আমরার বাড়ির কামর বেটি ওগু গেছে গি, এর লাগি আব্বায় কান্দিরা। ওই রে বাবা রে। কামর বেটি যাওয়ায় তুমি কান্দিরায়। কিতা ওটা? হ্যাঁ? ওবা। আমার হউরে আমার বউ নিছে গি। এর বাদেও তো আমি শক্ত আছি বা। ও, তুই শক্ত আছো। এ? কষ্ট লাগে। আর তুমি কামর বেটি লাগি কান্দিরায়। আটো। এ বেটা। আটো, তুমার লগে চা ফুটা খাই আই। না বেটা, চা খাইস না। আল্লে ফুটি শরাব খাওয়াইলা। চলো। কিতা? না, না বেটা, ইতা বুঝতে নাই। খাবার ঔষধ। অইছে রে বা, ইতা ঢং বাদ দেও। ও রুবেল ভাই, তুমি কই যাইতা যাও গি রে বা, আব্বারে আর মাতাইও না। দূর বেটা, আমি এই অবস্থায় চাচারে থইয়া আমি যাইমু কিলা? আমি যে বুদ্ধি করছি। ও চাচা, কান্দিও না। তুমি কিতা খাইতায় কইছলায় জানি? আমি খাওয়াইমু। এ বেটা, তোর লগে একটা সিগারেট আছে নি? দূর, ওরা পড়বো, এই আমার ফুয়া। ওই যে বেটা, উঠ। মাথা। আচ্ছা, ও বেটা, ওই দে, তুই আমার ফুয়া না আমার দুশমন? ওই যে, বাড়াগার ফুয়া আমার দুশমন। দূর রে বেটা, রে মাইতে মুখ বন্ধ করার যে বেটা, গালো আতাইছস, বুঝা গেছে, এখন গালো লইয়া যাই নাকি? ইগুন আঙ্গুল, আর তোর চামড়া ইগুন ইলান খেতে বে, হি, আস্তা বুঝাই প্লাস্টিকর চিরইন। ও বেটা, ও দেখরানি, আমার রক্তরও নাই, আমার গুষ্টিরও নাই, কিলান কষ্টে আমার লাগি কান্দেরা। পুতরে, তুমি বুঝরায় আমার কষ্ট, কিন্তু আমার এই গুলামে বুঝে না, আমার গুলামে বুঝে না। ওই তো স্যার কিলান আর ইলান চাইস না, চোখ খুলিয়া আনি আনি দেও, মার্বেল খেলাইলিমু। ও পুত, সিগারেট একটা 5 দিন থাকে, ধরাই দেও, খাইলিমু। বন্ধ করো আব্বা, তুমি বুঝরায় না নি, তুমারে লইয়া যে খিজালতি করর, তুমি কেন বুঝো না হি? বেটায় কান্দের আর তুমি মনো করো তুমার দরদি অইয়া কান্দের, বেটায় তুমারে লইয়া ইয়ার্কি করের। খবরদার কইলাম, ছাতি দি মগজ দেখিলিমু খরাপর ফুয়া। আমার কাছে তারে নষ্ট বানাইরে না নি, হে রে হুন, তুই আমার দুশমন, তুই কান্দতে নাই বেটা, তুই কো কান্দতে, তুই কো কান্দতে, আমি তোর লগে না, কই বাড়িত যিতা? আও, আও, বাড়িত না, আও। আমি বাড়িত যিতা, বাড়িত গেলে পাগল কইয়া বাদ দিতে না নি? ও ভাতিজা, আরে, চাচা বাড়িত যাইতা না, চাচা যাইবা আমার বাড়িত, চাইরটা ভাত খাইবা গিয়া। লাগের পেটো ঢুকাই গেছে। ওরে পুত। দূর রে বাবা, আব্বারে আমি বাড়িত লইয়া যাও রে বাবা। আরে রে, তুই আমার টানিস না, পাগল কইয়া না বাদ দিলি। বাবু, স্যার, না, স্যার, তুমার লগে যাইতাম না, তুমার লগে যাইতাম না। তো তুমি কই যাইতায়? তো কই যাইতায় বা, বাড়িত যাইতায় না তো কই যাইতায়? দেখি। দম লো। কিতা দেখতায়? ও বা, দূর রে বেটা, উবাই, দম লো। দম, আমি বাঁচি দে। ও আব্বা, আব্বা, ও আব্বা। তার ফুড়িরে আমি ঘর থাকি বার করিয়া দিলাইছি। হে মনে করের তারে মানি কয়, আমিও ছাড়ি দিমু। জি না, অত সোজা না। কটাই মিয়া বউত কঠিন আছে। অউ রাস্তায় তো হালা বাড়িয়ে দিবা। দৌড় মুতান রে। পাইয়া কি ধন হারাইলাম ঘুমের ঘোরে স্বপনে। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। এই, এই, এই বেইমান, ও ভাইয়া, তোরে পাওয়ার লাগি আইয়া বইছি। আমি তো জানি আর কুনু রাস্তা নাই। তুমি হালা অবায় অই যাইবায়। আর আমার গান তুমি গাইরায়। পাইয়া কি ধন হারাইলাম ঘুমের ঘোরে স্বপনে। আচ্ছা, তুমি জানে। এগু কটাই মিয়া অখন গাইন। বাবা, আমি এই তোর লগে আমার মুলাকাত আছে। আমি হারাইলিছি, আমি, আই, আই, আই। এই হারামজাদা। না। বিয়াই সাব, এরে বিশ্বাস করো, আমার সর্বনাশ অই গেছে। বক ধরিতা। হাল্লার হাল্লা মামু। ও আমার বেটি কই? ও বিয়াই, বিয়াই গো, আমি তুমার লগে বেইমানি করছিলাম। আল্লায় নি বিচার করিলিছইন। কথা নি। এই, ঘটনা কিতা খুলিয়া কও, দেরি করিস না। ও বিয়াই, আমার লাখান উফরা বিয়াক্কল ই জগতেও নাই। পয়লা নানি আমার বিয়াক্কলির একটা সাজা দেও, এর বাদে ঘটনা কিতা কইমু। তুমার বিয়াক্কলর কারণে ই গতরর মাঝে তুমারে কিতা সাজা, ই গতরর মাঝে তুমারে কিতা সাজা দিতাম, কইলাও, কইলাও বিয়াই। এরে বিয়াই, কিতা সাজা, লাঠি তুলিও না, গনি গনি পাঁচটা লাত মারি দেও। পাঁচটা মারি দেও। মারি দেও। এক। ও মাই গো, একটা আরো। দুই। আরো আস্তে মারো। তিন। আরো আস্তে মারো। চাইর। ও বিয়াই, আরো আস্তে মারো। পাঁচ। শান্তি পাইরায় নি এবলা? শান্তি নাই। তোরে যদি দুনিয়া থাকি তুলিলাই, আসর বাদে জানাজাও করিলাই, তার বাদে শান্তি অইতো নায়। কিতা করছস কইলা রে বা, বেশি লইছস নি? কইলা, না আরো দুইটা দিতাম। কিতা বুঝছস? জানো কিছু আরাম পাইরে নি? ওই আমারও কিছু আরাম অইছে, বুঝছো নি? অইলে দেখরায় আমার শরীলর মাঝে মাংস নাই, আড্ডি জুড়ে মারি দিছো। এবলা হুনো আসল ঘটনা ভাই। কও মিয়া, কও, দেরি করিও না, নাইলে বক্সিন মারিয়া নানি তুতা ফাটাই ফালাই দিমু। বাদে কওয়ারও সময় পাইতায় নায়। ঘটনা অইলো, ইলা চাইও না, ঘটনা অইছে কিতা জানো নি? তুমার লগে বেইমানি করিয়া বেটিরে খদরিসর জিম্মায় রাখছে, হে বেইমানে নু আমার লগে বেইমানি করিয়া বেটিরে লইয়া ভাগছে। ইতা কিতা হুনাইলি বে? খদরিস ইগুর তো শরীলো গন্ধ, ইতা গন্ধ তাইন জানতা পারবা নি? পয়লা পয়লা কতদিন আমতা আমতা করবো, এর বাদে ঠিক অইযিবো। অসম্ভব, আমি ই সুযোগ দিতাম না। আগে কও, খদরিস গেল কই? বেটি লইয়া মোবাইলো রাখছাররা, তার মোবাইলও বন্ধ, ফোন দিলে মোবাইলর এক বেটিয়ে কয়, কাঙ্ক্ষিত নম্বরটিতে সংযোগ দেওয়া যার না, বুঝছো নি? যাইবো কই? আল্লাহ যাইবো কই? যেখানো হোক, তুকাইয়া আমি কটাই মিয়া বেটি উদ্ধার করমু। আমার নাম কটাই মিয়া। তে আর দেরি কররায় কেনে? ট্রেন ছাড়িয়া ডিস্ট্রিক্ট পার অইবার আগে তারারে গিয়া তুকাই। তুকাইমু। যদি কুনু কারণে নানি বেটি হাতছাড়া অইযায়, অইলে রে মন্তাজ আলী বিয়াই, তোরে আমি হাতছাড়া করতাম না নানি। ফাড়িয়া নদীর তলায় বুঝা করে আল্লাহ। ও বাসাব, খালি আমার দুষ না, বেটিও কিন্তু দিলে জানে আমারে চয়েস করছে। খবরদার, তুমারে চয়েস করছে না, ইতা বিপদো পড়িয়া চয়েস করছে। অরিজিনাল প্রেম অইলো গি আমার লগে। বুঝতাম কিলা তে, আমি তুমার ইগুরে I love you কইতেউ নানি লগ লগ আমারে উল্টা কইছে, "I love you too much." ইতা তো একটা কথার কথা কইছলাম রে বা, এর লাগি কিতা আপন বিয়াইর লগে অতা করতে আছলায় নি? ভুল করছি রে বা বিয়াই, বুঝছো নি? তে আর দেরি করি লাভ নাই, আর দুইজনে তারে তুকাইয়া বার করি। ওই, ওই, চলো দেখি কুনবায় গেল। কি কামটা করলে রে বা মন্তাজ আলী, তুই আমার বিয়াই অইয়া। আমিও পাইলাম না। আর দে শুনো, আর পাম পারতাম না, আর তো পাও ব্যথা করে। বুঝছো নি কিতা কইছি? খালি যাইমু আর আইমু, লইতে হইছে না আজকে। এই, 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 তোমরা কে কুনটা? এই, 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 তো বাবা, তো বাবা, এই, কিতা? আর ই কে? আমার হাজবেন্ড। হ্যাঁ? আমার হাজবেন্ড। হাজবেন্ড? ওই, ওই, হ্যাঁ। বেটি মানুষ হাজবেন্ড আর কিলা, এই? আমার বউ, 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 বাবা, বউ। বেদিশ অই গেছি রে বাবা, বেদিশ অই গেছি আমার। এদিকে তো চুরর লাখান লাগে। খবরদার কইলাম, চুর কইবা না কইলাম। আমার বউ। কিতা? জামাই বউ? আচ্ছা, তে জামাই বউ যদি নও তোমরা, তে আমরারে দেখিয়া লুকাইলা কেনে? ওই, ওই, এরা মনে হয় চুর। ওই তো অইতে পারে। ও বেটি মাই, অউ যে তুমি কইলায় আমরা দুইজনরে চুরর লাখান লাগের, আমার অউ বয়সো কিতা চুরি খাটবো নি কও চাই, আর আমারে দেখতে চুর লাগে নি? বাদ দেও, ইতা তো হুরুতা মানুষ, বুঝছো না? হুরুতা অইলো করি কিতা অইলো? দেখো নানি, চান্দো লাখান চেরাখান, অত সুন্দর মানষে কিলা চুরি করবা আমার অখানতা তুমি কও চাই, আমরা বুড়া বয়সো খাবো। তুমি বুঝো না নি, শেষে বিপদো পড়বো, মুখ বন্ধ করো। আচ্ছা, ও বুড়া, ই বুড়িরে লইয়া কিতা ফুসুর ফাসুর করো বুঝলাম না। বাবারে হুনো, ফুসুর ফাসুর নায়, তাইন তুমাতানরে দেখিয়া ডরাইরা, সোনা গয়না লগে আছে। কি জানু লইয়া যাওগি জাপটাই জুপটাইয়া, অখান ডরাইরা তাইন, অখান আমারেও কইরা। এরলাগি তাইন মাতরা করি ফুসুর ফাসুর অইগেছে নি। দেখছো নি, দেখছো নি? আমরা তারারে চুর কওয়ায়, উল্টা আমরারে চুর করা। কিতা মিয়া মুরব্বি, আমরারে চুরর লাখান লাগে নি? বাবারে বা মাইরে গো, তুমি তাইন কই যাইতায় যাওগি বুঝছো না? আর আমরা আমরার পথে যাইগি দো। এ কিতার লাগি বেজাল খান করতায়? ওগো মাই, বেজাল তো তুমি তাইন করলায়। আমরা আমরার পথে আইরাম, তুমি তুমার পথে যাইরায়, তে আমরারে দেখি ইবায় হামাই গিয়া। ও বেটা, আমরা লুকাইলে তুমার তানোর সমস্যা কিতা? সমস্যা আছে, কারণ ইখান আমরার এলাকা, ই এলাকাত বালা মানুষ বাস করে, চুর চুট্টা যদি আইয়া হামাই যায়, তে আমরার তো প্রবলেম। আবার চুর কইও না, আবার খবরদার কইলাম, বালা বালা মাতরাম করে কিতা মনো করতায় তুমি তাইন? কিতা মনো করো আমরারে চুর, চুর কই কোন অ্যাঙ্গেলে লাগে? মাই, মাই, দেখরায় নি? অউ বেটিয়ে বুড়া বেটার লগ ধরিয়া আনো কিতা মাত মাতে। খবরদার কইলাম। বাউলি মাত মাতার কুনু দরকার নাই, তাইলে মাতে সময় নষ্ট করতাম কিতার লাগি? দেখো ভাই, আমরা আমরার পথে যাই, তারা গেলে যাউক, না গেলে নাই। ও, অইছে, তোমরা এক লাগো করো। চুর কওয়া কি? ইটা আসলে মনে হয় চুর, অউ দেখো জুলা উলা লটকাইল পিছে। কিতা কইবা? চলো, আমরা ইন্দার বইয়া লাভ নাই, আমরা কামো যাইগি, বাদে আব্বায় মন্দির এইটা তোমার। কেন হলো দেখা রে, তোমারে দেখলাম। নাই, আচ্ছা, দুনিয়ায় তো কাইল যে হই গিয়া যে মল্লাই বেটি। আর ফুয়া ভাংরা বড় বিয়াদব, বুঝছো নি? খালি উলট পালট মাত মাতইন। খালি তুমার মুখা চাইয়া। কত মাতো না মাতা উবাল। তুমার মুখা চাইয়া তো না বাইরে ফাটাইলাম না তো। হে? কিতা? এই বুড়া কে? এ, খবরদার বুড়া কইস না, ইতানরে তুই চিনস কিলা? এরে কেমনে মারমু, মগজে বাড়ি খরাফর খরাফ, তুই তানরে পাইলে কই? বুড়া কালো মার্ডারর আসামি বানাইস না কইলাম, আমার বন্ধু মন্তাজ আইনে আমার তান গিফট দিয়া গেছে, উপহার দিছে, আমি হে কুটা তার দিছি না, কিতা মাতো শুনো। এই মুখ বন্ধ কর। তুই তো বাড়ি, তুমি তো কিচ্ছু মাততে না গো। আমি কিতা মাততাম আবার? আরে, কইছে না, সেই মানে বুড়ারে তুই পাইলে কই? আমি এ বুড়ারে আবার পাইতাম কই, হি? ওই যেন কটাই, কটাইয়ে আমারে দিছইন মন্তাজর গেছে, আর মন্তাজে দিছে তান গেছে। হায় রে হায়, দেখরায়নি, দেখরায়নি, কত গাটর পানি খাওয়াইলো। আরে, তুমি ঠিক আছো নি? আমি ঠিক আছি রে সোনা। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ। বুঝলাম না। এরে, ও মুরব্বি, রাস্তাত পাইলাম খামার, দা গড়াইলাম আমার। তুমি কে, কই থাকি উড়িয়া আইয়া জুড়িয়া বই গেলায়, হি? তুমি তানরে চিনো কিলা? তুমি যে মাত আরম্ভ করলায়, বালা আছো নি, শরীর ঠিক আছে নি, তা কিতা মাতো উল্টা পাল্টা? সরি যাও কইলাম। আমার বন্ধু মন্তাজ আলীর আমানত আমি খেয়ানত করতে দিতাম না। বেলকি ধরাই যায়, নাই নি, সরি যাও কইলাম। এরে, ইতা মাতলে অইবো নি, তোর মুখখান তো বন্ধ করিলা নে, সত্যি রে, তুমি তুতা বাই, খরাফর ফুয়া, খবরদার কইলাম আর একটা তুতা বাড়ি আইবে না। এরে, কিতা গো? দুধ কলা, দুধ কলা তুমারে খাওয়াইয়া গো, ফাকির এখান তুমারে বুঝাইলাম, আর তুমিও দাগা দিলায়নি আমারে, হি? আমি খালি চাইলাম আর ফুয়া গুতারে কইতাম, কইতাম, এমন সময় আমারে দাগা দিলাইলায় তুমি, হি? তুমার খাইছলত বালা নায় গো, দন, তুমার খাইছলত বালা অইতো। তাইলে ইতা করলায় না নে, ও বুড়ার থাকি ও বুড়াত, ও বুড়ার থাকি ও বুড়াত লগ ধরছো, খরাফর বাচ্চা। আরে হরি যাইবা দি সাইস্তা টার চউখে। ইয়াল্লা, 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 ইয়াল্লা। দেখিয়া সফিনা হুনছি আমি মূল্যায়নতে পড়ছন। তুই যে আনা দেখিয়া এক মুয়া যে সফিনা কত মারছস না যে বেরেক আর মারছস না। মুয়া হুতলা লাগানো গুদাত মাইর উঠানো মরি দিবে বেরেক মার। তুমি খালি কইলাও আমারে, বুড়ারে কিবান ধরিলাই, আইজ কিবান বুড়া কালো মার্ডারর আসামি অই যায়। না, না, দৌড়াদৌড়ির দরকার নাই। তান বউত নুন নিমক খাইছি আমি, বুঝছো নি? ইয়াল্লা, অখন কিতা করবায় তে? তুমি কিতা আমারে থইয়া যাইবায় গি নি বুড়ার লগে? ইয়া আল্লাহ রে সোনা, আমি ইখান কইতাম পারতাম না, সব আল্লাহর ইচ্ছা, বুঝছো নি? আল্লায় আমারে যেদিকে নেইন, ওদিকেউ তো আমি যাওয়া লাগবো। খবরদার, তুমি যাইও না বন্ধু, মন্তাজে আমারে আমানত দিয়া গেছে, বুঝছো নি? হেরে ফরিদা রে বেলকির বাপ, ফরিদা, বেলকি দিয়া কামে আইতো নায়, কইলাম ওসিতকারি লাগাই দে। আর নাই কিবান কতরি ছয় গল্লার বাড়ি খাইলিছস রে বে। চিল্লা চিল্লি করিয়া লাভ কিতা, বুঝছো নি? ওই যেন মাইনষে কয় না নি, কপালর শরিক পাঞ্চ ভাই, বউর শরিক কেউ নাই। বউ কিন্তু কপালো থাকলে এমনি গুডি গুডি আইবো। আমি যার কপালো আছি তার গেছেউ যাইমু। এরে হুনো, তুমি আমার আছো, আমার থাকবায়, বুঝছো নি? যত যত বুড়ায় বাউতাবাজি করইন না কেনে, তুমি আমার, বুঝছো নি? আমি বউত মায়া করছি গো তুমারে, ইতা মায়া ফাউরিলায় কিলা নি, দেখো চাই। এরে আল্লাহর বন্দা, বন কান কর রে, মুখ কান বন্ধ কর, কই যাইতে আছলে যা গিয়া। এরে, এরে, আরেকবার তুতা বাড়ি আইস না, খবরদার, ছাতি ভাঙ্গিলিমু ফিরতালে, বুঝছস রে, তুই মাতর না দেখি, ব্যাগটা লো, লো, আমার লগে আও। ও, ব্যাগটা দিল। এ, ব্যাগ দে। ব্যাগ দে, ব্যাগ দে, খরাফ। ব্যাগ দে, ব্যাগ দে। এই, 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 মারি লিবো, তুই কিতা মারতে আমার? আমার বাড়িতে তুই, আরে, আরে, মারি লিবো, আরে, আমার তো, আরে, আমার তো, আরে, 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 ও, সুতার মাই, মারি লিবো, মারি লিবো, মারি লিবো, মারি লিবো। আমার, আমার কথা হুনো, আমরা দেখি। মারি, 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 মারি। এরে, গা মারে কি, কি? দেখা নাই, আরে, আরে, ও, সুতার মাই গো, মাই, দেখলাই নি, মন্তাজ কই দে? ও, মন্তাজ কই দে? দেখলাই নি, বুড়া জোয়ানকে লাগাল পাইলিছে, আমারে মারি লিতো। আও হালার ফুয়া বিয়াই। কি, বড় বেলাই না মাতলো, কিন্তু এই, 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 তোমরা তাকে হইলে, এই, এই, আমার কোনো দোষ না, আমার বন্ধু মন্তাজে আমারে গিফট করছে। এ? দূর, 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 হালা গিফট করছি না, আমানত জিনিস তুই লইয়া ভাগছস। ই বাগা টিকিটটা তুমি দিছো ভালা। এরে, তুমি কিতা ঠিক আছো নি? আপনারার দোয়ায় আমি এখনো ঠিক আছি। আপনারার বাড়ায় কিতা বে রে? আমারে মেনশন করিয়া কও, বুলে আপনার দোয়ায় ঠিক আছি। দূর মিয়া, মুখ বন্ধ কর, কার বাঁশি কে বাজায়, হে? ওবা, এইন আমার ঘরো আছলা, তানরে তুমি বাগাইয়া নিছো আমার ঘর থাকি। এর বেটা, মুখ বন্ধ কর। এরে, প্রেমর টানে সিঙ্গাপুর থাকি বেটি নাইরা, আর লাগাবার থাকি এগু আইছে, এর লাগি ইনো আমার দোষ কিতা? ও বিয়াই সাব, দুষ গুণ তুকাইয়া লাভ নাই, এক সমাধানর মাতো আই। এই হারামজাদা, আর সমাধান কিতা? তাইন আমার আড়াইল দোন আমি খুঁজিয়া পাইছি। এরে, হুনিয়া রাখো, খবরদার কইলাম। কিতা আমার হমিয়া জিফরা কাটি ফেলাই দিমু। তানর আস্তা মালিক অইলাম গিয়া আমি। জি না তে, এরে, তাইন অখন আমার, তাইন অখন আমারে দিলে জানে বালা পাইন। ও কদরি, দিলে জানে তাইন আমারে বালা পাইন, তাইন আমারে I love you two কইছইন। এই, আল্লাহ, আল্লাহ, হাফিজ যেমনে মারমু লাঠি জানি, এক লাতে জুড়ি করি ফেলাই দিমু। তানরে তো ইয়া দুরা সব দিবাগো। এ, ইতো লাল সুজা রে, হুনিয়া রাখো, দরকার লাগলে নি, এক লগে তিনটা মার্ডার করমু, তারপরে পজিশন ছাড়তাম না। এই সেকুরা ফুয়া, হুমকি কারে দেস? আমি কটাই মিয়া বে, সাবেক পুরানা গুন্ডা, বর্তমানে রানিং 61টা মার্ডারের মালিক। এরে, ও সুবি সাব, হুনো, ইতা তুকাইলে আমরারও কম নাই। এর চেয়ে হুনো, বালা কথা কই, সমাধান অও, বালা। কিতা সমাধান? কও দেখি, বুঝে পড়লে মানু। কইলে কিতা অইলো? বেটিয়ে যারে বালা পায়, তার কথা কইবা, হেন মানি। আমি পারলাম, 100 বার পারলাম। ও জানু, তুমি কারে বালা পাও? আমি তো আপনারা চাইরোজনরেউ বালা পাই। তোর হারামজাদির ফুড়ি, চাইরগু অইবো কিলা? আমার কথা কও। ও কটাই, জি, কিতা করতায় মানিলাও, লটারির যদি নাম না বাজে মে, মাইর লাগাই দিবায়। ও বিয়াই, মাততে রাজি নি? রাজি, রাজি। ঠিক আছে নি? আচ্ছা, ঠিক আছে। আমার গেছে খাতা কলম আছে, আমি বাইরে আইছলাম তানে তাবিজ করার লাগি। তাইলে আমি চাইরোজনর নাম লেখিলাই, আর এখান টুকন ছাড়ি দিমু, হ্যাঁ? তোমার নাম কিতা কটাই মিয়া নানি? মন্তাজ আলী। মন্তাজ আলী নানি? মন্তাজ আলী। কদরিস আলী। কদরিস নানি? কদরিস আলী। কদরিস মনাই মিয়া। আচ্ছা, ঠিক আছে। চাইর পিস করলাম। লটারি বানাই দাও। চাইর পিস। আও, ঠিক আছে। এ মারদের করবায় না, যার নাম বাজবো, এন মালিক, ঠিক আছে? দেখিয়া রে শুনা। বেজাল করলেও সমস্যা, বেজাল করলেও সমস্যা। লটারি টাইন তুলবা। আমি তুলবো না। না, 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 তুলো, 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 ও তুলো, ওখান থেকে তুলো, ওখান থেকে তুলো। এ, খুলো, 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 খুলো। এ, দেখি। কটাই মিয়া, কটাই মিয়া, কটাই মিয়া। আপনারা সাক্ষী রইলা, আইজ থাকি কিন্তু তাইন আমার লটারির বউ।